자, 저의 정동구구 관련된 리뷰 영상 이렇게 소개를 해주는 리뷰 영상 3탄이고요. 원래 3탄까지 찍을까 말까 하다가 그냥 한번 제대로 이렇게 소개를 해드릴 겸 3탄까지 준비를 해보게 되었고, 그냥 곧바로 이제 보여드리도록 하겠습니다. 먼저 이제 이 제품 웍스의 미니 그라인더라고도 봐주시면 될 것 같은데, 모델명 같은 경우에는 WX106이라는 제품이라고 봐주시면 될 것 같고, 이게 작동은 되기는 합니다. 되기는 하는데 완충이 되진 않아가지고 아마 지금은 제대로 된 성능을 발휘하지 못할 겁니다. 아무튼 이 제품은 제가 이제 또 한때 구석진 곳이라던가 이런데 되게 이제 이런 이제 그라인더 같은 걸로 연마하기 힘들 때 정말 간단하게나마 이제 이 제품을 이제 써봤었는데 괜찮더라고요. 이제 이 제품도 나름 힘이라던가 이런 거는 괜찮은데, 아무래도 이제 좀 덩치가 작고 그만큼 배터리 용량 같은 경우에도 많이 들어가지 못하기 때문에 속도를 조금이라도 더 올리게 될 경우 배터리 소모량이 좀 많이 떨어지는 것 같더라고요. 그래서 진짜 정말 간단하게나마 쓰는 게 아니라면은 진짜 주로 제대로 쓰려면은 유선 제품으로 가야 되는 것이 맞지 않나 싶기도 하고, 결론적으로는 크게 나쁘지는 않다. 그리고 이제 이 제품 같은 경우에는 제가 처음으로 디월트 배터리를 꽂아서 사용할 수 있는 호환 본체인데요. 그라인더입니다. 그라인더. 모델명 같은 경우에는 여기 이제 DW20AG185라고 적혀 있죠. 이 제품도 괜찮긴 괜찮습니다. 얘도 좀 사용된 흔적이 있는데 여기에 먼지가 좀 껴있어요. 연마 작업할 때 여기 이제 분진가루가 많이 이렇게 들어간 것 같은데, 슬라이드 방식이고요. 작동 방식은 슬라이드 방식이고, 단수 같은 경우에도 3단계까지 조절을 해가면서 사용을 할 수 있습니다. 근데 이전에 이제 쓰던 이 그라인더가 있었는데, 힘 같은 경우에도 얘가 1단으로 제가 일부러 두고 사용을 하거든요. 안전을 좀 이렇게 챙기는 면도 없지 않아 있긴 하지만 1단을 두고 이렇게 사용을 해봤는데, 얘 1단의 힘이 얘로 봤을 때는 1단과 2단 거의 사이 정도 급이다 라고 봐주시면 될 것 같아요. 그 정도로 진짜 힘이 은근히 센 듯한 그런 느낌도 있고, 그리고 이제 여기 보어 커버 같은 경우에도 굉장히 큽니다. 이게 몇 인치까지였었더라? 아무튼 꽤 큰 그런 날도 어중간한 것들은 이렇게 다 끼울 수가 있습니다. 그립감도 엄청 좋고, 약간 좀 두꺼운 면이 없지 않아 있긴 하지만 오히려 그립감으로 봤을 때는 얘가 조금은 더 좋은 듯한 그런 느낌이 들더라고요. HPT라고 로고도 적혀 있고 굉장히 또 이쁩니다. 그리고 제가 한때 주로 많이 썼었던 그라인더인데요. 얘 같은 경우에는 막기다 배터리를 꽂아서 사용을 할 수 있는 호환 본체입니다. 여기 또 보시면은 사용된 흔적이 굉장히 많죠. 여기 락 장치도 깨져 있을 정도로. 근데 작동은 잘 되는데, 아무튼 얘도 크게 나쁘지는 않습니다. 근데 얘 굳이 단점이 있다라고 한다면은 아무래도 이제 약간의 성능이죠. 성능 얘도 엄청 크게 나쁘진 않은데, 얘는 이제 진짜 정말 간단한 연마 작업을 할 때 말고는 이렇게 주로 사용을 하지 않습니다. 오히려 제가 이 제품을 좀 아껴 쓰려고 얘를 막 쓴 건데, 그냥 제대로 써볼 겸 해가지고 얘를 써보니까 나중에는 거의 얘를 주로 사용을 할 것 같더라고요. 근데 얘도 정말 간단한 작업을 할 때에는 유용하게 잘 쓰일 것 같기도 합니다. 그 다음에 이 제품 같은 경우에는 미니 이제 에어건인데 나리온에서 만든 제품이에요. 이게 몇 단계까지 사용을 할 수 있었는지는 까먹었는데, 그래도 나름 단계도 많고 여기 이제 LED 이렇게 램프도 달려 있어가지고 은근히 얘 또 쓸만하기도 하더라고요. 제가 이 제품 가지고서 풀을 이제 잔가지 같은 거 이렇게 쫙 자르고 이 제품으로 바람을 싹 불어내니까 은근히 어중간한 진짜 잔가지를 싹 다 날릴 수 있을 정도로 힘이 은근히 셉니다. 또한 이 제품 같은 경우에는 배터리 소모량이 그렇게 막 많다거나 하지 않는 그런 느낌인 것 같아가지고 은근히 또 오래 쓰일 수 있는 그런 제품이기도 한 것 같더라고요. 은근 지속력이 좋습니다. 그 다음에 직소. 이 제품 같은 경우에는 또 막기다 배터리를 사용을 할 수 있는 그런 호환 본체이고, 이 제품 같은 경우 이제 브러시리스 모터가 장착이 되어 있습니다. 일단 브러시리스 모터가 장착이 되어 있다는 것만으로도 좀 좋은 그런 느낌이 들고요. 여기 이제 무슨 단계, 이게 오비탈 방식인지 모르겠지만
이렇게 또 레버로 0단계, 1단, 2단 이렇게 사용을 할 수 있고, 또 이 위쪽을 보시면은 요걸로 이제 또 속도 조절을 해가면서 사용을 할 수가 있습니다. 일단 힘은 제가 간단하게나마 이렇게 써봤긴 했거든요. 이렇게 제대로 써보진 않았는데 간단하게나마 이제 약간 좀 모양을 내려고 이렇게 써봤는데 확실히 괜찮더라고요. 그리고 무엇보다 무선이다 보니까 바로바로 사용을 할 수 있다라는 그런 장점이 있겠습니다. 그리고 이제 얘 같은 경우에는 얘도 이렇게 몇 인치짜리인지는 모르겠지만 한번 구입을 그냥 해보고 싶어가지고 이렇게 이제 한손 체인톱도 구매를 해보게 되었습니다. 이 역시도 마키다 배터리를 꽂아서 사용할 수 있는 호환 본체이고 브러쉬리스 모터가 장착이 되어 있고 나름 또 여기 락 장치가 있어가지고 요거를 눌러야지만 작동이 됩니다. 여기 약간 좀 뻑뻑한데 아무튼 이런 식으로 나름 안정장치도 있어가지고 혹시라도 오작동에 관해서는 이렇게 걱정할 필요는 없을 것으로 예상이 됩니다. 그리고 무엇보다 제가 놀랐던 점은 여기 이쪽에 체인 오일 통이 별도로 이렇게 장착이 되어 있어가지고 일일이 여기 체인에 뿌려가면서 사용할 필요가 없다라는 거죠. 그리고 여기 또 펌프를 해가면서 사용을 할 수 있기 때문에 진짜 바로바로 쓰기에도 좋지 않을까 싶기도 합니다. 성능은 잘 모르겠습니다. 얘 같은 경우에는 구입을 해놓고서 거진 진짜 반년이 넘을 때까지 단 한 번도 써본 적은 없지만 혹시라도 산소에 갔을 때 나무 이런 것 좀 자를 일이 있으면은 그나마 간단하게 한번 촬영을 해보도록 하겠습니다. 그 다음에 이제 트리머인데 얘 같은 경우에도 그 외에 이제 약간 좀 동그라미로 모양 되게 이쁘게 잡아놓고 그렇게 좀 키우는 그런 식물도 있잖아요. 그때 이제 너무 이제 삐죽삐죽 튀어나온 그런 잔머리 같은 거를 이렇게 뭐라 해야 될까? 좀 정리를 하려고 구매를 해봤는데 얘도 나쁘지는 않습니다. 일단은 가격은 그렇게 비싼 편은 아닌데 여기 양쪽에 이 버튼을 눌러가지고 각도 조절을 또 이런 식으로 할 수가 있습니다. 그래서 상황에 따라서 뭐 약간 각도를 거의 직각으로 맞춰놓고서 사용을 할 것이냐 아니면 이렇게 일자로 맞춰놓고서 뭐 이렇게 사용을 할 것이냐 등등 번갈아 가면서 사용을 할 수가 있고 또 날이 기본적으로 두 가지가 제공을 해요. 이렇게 직진을 하면서 사용하기 용이한 거 그리고 좀 더 이렇게 길쭉해가지고 옆으로 약간 좀 큰 면적을 정리할 때 용이한 그런 이제 머리들도 있는데 여기 바로바로 이렇게 또 양쪽에 이 버튼을 이렇게 눌러가지고 쉽게 또 변경이 가능하기도 합니다. 얘는 이제 간단하게 상소에 갔을 때 써봤는데 힘 같은 경우에는 굳이 얘 같은 경우는 힘으로 봐야 될지 모르겠지만 어중간한 약간 얇은 나뭇가지 있잖아요. 그런 것들도 웬만해서는 다 잘릴 수 있을 정도로 어느 정도 힘은 존재하는 것 같긴 합니다. 무튼 얘도 크게 나쁘지는 않습니다. 정말 간단하게 이제 약간 좀 구석진 곳이라던가 이런데 벌초 기계로 들어가기 약간 좀 애매한 곳에 간단하게 쓰기에도 그런 용이한 제품이기도 합니다. 얘도 나름 안전장치가 있어서 요거를 눌러야지만 작동이 이렇게 됩니다. 지금 이렇게 안 눌렀을 땐 이렇게 눌리지가 않죠. 아무튼 얘도 괜찮습니다. 그 다음에 3인치 그라인더. 이 3인치 그라인더인데 얘도 약간 끊겼었네요. 죄송합니다. 아무튼 3인치 그라인더이고 얘도 이제 간단하게 쓰려고 구입을 했는데 제대로 써본 적은 없지만 정말 간단하게 처심 같은 거 이런 거 약간 좀 깎아내겠다고 써봤는데 힘은 크게 나쁘진 않습니다. 그립감이 약간 좀 별론데 크게 힘 같은 경우에는 제가 처음으로 3인치짜리 쓴 거 치고는 은근히 괜찮습니다. 다만 단점 같은 경우에는 이 3인치 날이 아마 이제 국내에서는 좀 뭐라 해야 될까 쉽게 구할 수 있는 그런 제품이 아닌 걸로 알고 있어요. 그래서 진짜 제대로 구하려면은 인터넷이나 이런 데에서 이제 알아봐야 되는 걸로 알고 있는데 근데 현재로서는 잘 모르겠네요. 근데 저 같은 경우에는 자주 이제 쓸 일이 없기 때문에 뭐 잠깐 쓰는 정도로만 이렇게 사용을 하기 때문에 근데 무튼 크게 나쁘지는 않습니다. 이쁘기도 하고 그리고 이제 다음으로는 멀티커터 제품입니다. 1단에서부터 이렇게 또 6단까지 사용을 할 수가 있는 이렇게 제품이고 브러쉬리스 모터가 장착이 된 그런 제품이기도 합니다. 날 장착 같은 경우에도 여기 위쪽에 그냥 이 손잡이 같은 거를 이렇게 위쪽으로 그냥 제껴만 놓으면은 여기 이쪽에 약간 좀 틈이 벌어지거든요.
네, 이것도 나름 원터치로도 사용을 할 수 있는 그런 제품이기도 해서, 근데 얘도 진짜 정말 용이하게 잘 쓰이고 있기도 합니다. 제가 홈을 팔 일이 생겼었는데 직속이라던가 이런 걸로 하기에도 약간 좀 한계가 있잖아요. 근데 이 제품으로 확실히 좀 뚫고 자르고 하니까 굉장히 좋더라고요. 힘도 은근히 나쁘지 않고, 제가 약간 좀 소리도 소리지만은 약간 좀 안전을 위해서 웬만해서는 이렇게 저단으로 사용을 하는데, 1단으로 놓고 하는데도 약간 좀 속도만 느리지 힘은 진짜 거의 딸리는 느낌이 안 들더라고요. 그리고 저의 첫 전지가위. 이 전지가위 같은 경우에도 힘이 제가 나뭇가지로는 이렇게 테스트를 해본 적은 없지만 박스끼리 이렇게 최대한 겹치고 겹쳐가지고 박스로 이제 최대한 두껍게 해가지고 사용을 해봤는데 진짜 그냥 슉 하고 잘리더라고요. 얼마나 날카로운지 얇은 그런 종이 이런 것도 다 잘릴 수 있을 정도로 엄청나게 좀 날카롭고 힘도 어느 정도는 존재하는 것 같더라고요. 그리고 얘가 좀 특이한 게, 어떤 뭐 제품 같은 경우에는 이렇게 살짝만 눌러도 완전히 이렇게 닫히는 경우가 있는데, 얘 같은 경우에는 살짝만 눌러도 완전히 닫히지가 않고 거의 누르는 정도로만 이렇게 닫히는 것 같더라고요. 이렇게 꾹 누르면은 당연히 이렇게 완전히 닫히고, 뭐 이런 식으로 살짝만 까딱까딱 해도 이렇게 누르는 정도로만 이렇게 작동이 되더라고요. 근데 얘도 브러쉬리스 모터가 장착이 되어 있고 힘도 어느 정도 존재를 하는 것 같다 싶어가지고 정말 잘 산 그런 제품이지 않을까 싶기도 합니다. 얘도 마키다 배터리 꽂아서 사용하는 제품이고요. 그리고 제가 또 한때 진짜 많이 애용해왔었던 5인치짜리 원형톱입니다. 얘가 또 이제 속도 조절이 가능해요. 1단, 2단, 3단 이렇게 속도 조절이 가능해가지고, 특히 이제 이 제품 같은 경우에는 이제 정말 얇은 목재, 2x4 이런 목재가 아닌 이상 그 이하 목재 아니면은 타일 같은 거 자를 때에도 은근히 괜찮더라고요. 특히 이런 약간 불그스름한 이런 먼지 같은 게 타일 자를 때 이렇게 묻은 분침가루거든요. 타일을 자를 때에는 이렇게 고속으로 자르면은 이런 거, 날 팁이 굉장히 좀 묻어질 수가 있다고 이렇게 들었는데, 속도를 저단으로 맞춰놓고 사용을 하니까 원형톱으로도 타일이라던가 뭐 아니면 기타 외 콘크리트 이런 것도 충분히 자르고도 남을 것 같더라고요. 흰 같은 경우에는 얘도 크게 나쁘지는 않는데 약간 이제 좀 두꺼운 목재 같은 거를 자르고자 했을 때는 좀 이제 딸리는 듯한 그런 느낌이 들더라고요. 얘도 여기 보시면은 브러쉬리스 모터가 장착이 되어 있다 하고 마키다 배터리를 꽂아서 또 사용을 할 수 있는 그런 본체 제품이기도 합니다. 근데 얘도 그 크기도 작고 무선 제품이다 보니까 또 바로바로 사용하기 굉장히 용이하더라고요. 자, 그 다음에 이제 여기서 이렇게 또 원형톱도 되게 더러운데 얘도 연마 작업할 때 이렇게 쓴 거여가지고, 원래는 제가 이제 그 하이코라는 국내 브랜드 그 디월트 호환, 네, 그 샌딩기를 써봤었는데 걔는 이제 브러쉬 모터입니다. 브러쉬 리스가 아니라 브러쉬 모터여가지고 약간 좀 찜찜했었는데, 얘 같은 경우에는 이제 속도 조절이 3단계까지 가능합니다. 걔 같은 경우에는 이제 하이코 제품 같은 경우에는 6단계까지 가능했었던 걸로 알고 있는데, 근데 얘 같은 경우는 브러쉬리스 모터가 장착이 되어 있어가지고 혹시나 해가지고 얘를 써보니까 힘도 얘도 이제 1단으로 맞춰놓고 사용을 하는데 굉장히 잘 되더라고요. 다만 이런 샌딩기 같은 경우에는 연마 작업할 때 주로 쓰이는 장비이기도 하다 보니까 분진가루가 이런데 모터 사이사이에 들어가기 굉장히 쉽습니다. 그래서 무조건 에어건 같은 게 있으면은 이런데 사이사이에 불어가지고 어느 정도 최소한이라도 이렇게 바람을 불어가면서 관리를 해주는 것도 또한 좋지 않을까 싶기도 합니다. 자, 그 다음에 이제 다음으로는 송풍기 관련된 제품인데, 얘는 이제 마키다 호환 그 제품의 대포 송풍기이거든요. 1단부터 6단계 그리고 터보 모드까지 있는 그런 제품이라고 봐주시면 될 것 같아요. 단수로만 본다면은 1단서부터 6단 그리고 맥스라는 그 터보라고 봐주시면 될 것 같은데, 확실히 일단 좀 대포라서 그런지 배터리 소모량이 좀 많더라고요. 근데 그거 말고는 진짜 제가 영상으로는 차마 찍지는 못했는데, 어제 산에 가가지고 낙엽 같은 거 약간 좀 젖어있는 상태인데도 불구하고 한번 쫙 불어봤거든요. 근데 그거를
충분히 쫙 밀어내더라고요. 그래서 어느 정도 길을 만들고도 충분히 남을 정도로 진짜 어중간한 젖은 그런 낙엽들도 충분히 불고도 남을 듯한 그런 느낌이 들더라고요. 그리고 얘 같은 경우에는 TV에서 광고했던 거, 그 송풍기를 구입을 한 건데, 얘도 이제 알고 봤더니 마키다 배터리를 꽂아서도 사용을 할 수 있는 그런 제품이더라고요. 근데 단점 같은 경우에는 속도 조절이 없고 브러쉬 모터이기 때문에 또 얘가 배터리 소모량이 은근히 많은지, 제가 저번에 아끼던 그 마키다 호환 배터리를 하나 해먹었습니다. 배터리가 아예 사망을 해가지고, 네. 아무튼 이 제품 같은 경우에는 정말이지 간단하게 쓰는 거 말고는 절대 이제 제대로 쓰지는 못할 것 같더라고요. 근데 애초에 송풍기 관련된 이런 제품들 같은 경우에는 막 부하를 받으면서 쓰는 제품은 아니지만 또 바람을 불어내는 그 모터의 힘이 진짜 장난 아니기 때문에 배터리 소모량이 어느 정도 좀 많다고 이렇게 들었습니다. 그리고 이제 얘 같은 경우에는 주피터 B라는 이제 그나마 신형 이렇게 송풍기 제품입니다. 디월트 배터리를 꽂아서 사용을 할 수 있는 제품인데, 정확한 이제 이 관련된 영상 같은 경우에는 제가 이제 리뷰 영상을 따로 찍어 놓은 게 있어요. 그 영상을 참고를 해주시면 좋을 것 같습니다. 네, 이거 주피터 B라는 송풍기 관련된 언박싱 뭐 이런 거 영상도 있으니까 그런 것도 참고를 해주시면 좋을 것 같고, 그 다음에 얘 같은 경우에는 하이코의 얘가 그나마 이제 출시가 된 지 좀 됐긴 했는데, 얘도 이제 집진기예요, 집진기. 얘도 정확하게 이제 보여드리고 싶은데 정리를 해야 되는 상황이기 때문에 대충 이제 그림으로 본다면은 이렇게 생겼습니다. 브러쉬리스 모터가 장착이 되어 있고요. 이렇게 브러쉬리스 모터가 장착이 되어 있고, 뭐 먼지를 빨 때도, 물을 빨아들일 때에도, 아니면 간단하게 바람을 불어낼 때에도 사용이 가능합니다. 근데 이 제품 같은 경우는 제가 필터를 잘못 관리해가지고 지금은 이제 그냥 물로만 사용할 수 없습니다. 사용을 할 수밖에 없습니다. 필터가 있으면은 먼지를 빨아들이는데 제가 이제 그 건조를 잘못 시켜가지고 그 필터에 곰팡이가 폈더라고요. 그래서 그냥 물만 빨아들이는 용도로 사용을 하려고 저렇게 보관을 하고 있습니다. 자, 이렇게 해가지고 저의 진짜 제가 가지고 있는 모든 정돈 공구들을 이렇게 한번 소개를 해드려 보았습니다. 이렇게 또 리뷰한 후에 이렇게 또 다시 정리를 해놨고, 솔직히 수공구들도 이렇게 리뷰를 하고 싶기는 하거든요. 근데 그거는 진짜 너무 많아가지고 나중에 진짜 제가 제대로 이렇게 찍을 일이 온다면 그때 이렇게 보여봐 드리는 걸로 하겠습니다. 아무튼 이렇게 저의 정돈공구 리뷰 영상, 이렇게 소개 리뷰 영상 끝까지 시청해 주셔서 감사하고요. 다음 영상에서 또 만나 뵙도록 하겠습니다. 그럼 안녕.